유입 인구보다 전출 인구가 가장 많은 주로 뉴욕주가 1위에 올랐습니다. 그 뒤로 캘리포니아와 일리노이, 미시간주 등이 뒤를 이었습니다. 워싱턴 DC 소재 텍스 파운데이션이 지난 17일 발표한 자료에 따르면 2000년에서 2007년 사이 뉴욕주에서 타주로 빠져나간 순수 전출 인구가 112만 5,979명으로 집계되면서 50개 주 가운데 최고를 기록했습니다. 순수 전출 인구는 총 전출 인구에서 총 전입 인구를 뺀 수치로 순수 전출 인구만큼 주정부의 새 수입은 감소하게 됩니다. 한편 이와 같이 뉴욕주의 전출 인구가 증가하고 있는 것은 뉴욕주의 높은 세금과 일자리 급감이 주요 원인으로 분석됐습니다. 텍스 파운데이션은 또 뉴욕주를 떠난 인구가 주로 플로리다와 뉴저지, 펜실베니아, 노스캐롤라이나 등으로 이주한 것으로 파악된다고 밝혔습니다. 뉴욕주에 이어 순수 전출 인구가 많은 주는 캘리포니아가 차지했으며 이어 일리노이와 미시간, 뉴저지가 뒤를 이었습니다.